디디나, 목을 어디서 잃어버렸어? 잘 모르겠어. 근데 나 오늘 친구들이랑 놀기 위해서 먼저 가볼게. 응? 빨리 목을 찾아야 하지 않아? 괜찮아. 그럼 안녕. 이상하다. 돈뚜, 넌 기린 목 못 봤어? 뭐야, 날 또 의심하는 거야. 서운해, 판트. 그리고 기린도 뭐 목이 안 필요한가 본데. 할 일이 없으니까 나도 가볼게. 안녕. 돈뚜! 돈뚜! 둘 다 뭔가 수상한데? 우와! 기린아! 목이 짧아졌네? 우와! 나 이렇게 기린의 얼굴을 가까이서 보는 거 처음이야! 나도 너희 얼굴을 가까이 볼 수 있어서 좋아. 목이 길 때는 너희 얼굴을 잘 볼 수 없었거든. 맞아! 이렇게 나뭇잎도 나눠먹고. 기린아! 토끼풀도 먹어봐! 좋아. 어? 이게 무슨 소리지? 기린아, 뭐 안 보여? 아무것도 안 보이는데. 아, 맞다. 기린의 목이 짧아졌지. 어? 고마. 너희 여기 있었구나. 한참 찾았잖아. 어? 기린아, 너 목이... 아, 맞아. 목이 짧아졌어. 어쩐지. 기린이 안 보여서 너희를 찾는 데 더 헤맸어. 그럼 그동안 날 보고 찾아왔던 거야? 응. 기린이 근처에 있으면 긴 목 때문에 쉽게 찾을 수 있었어. 맞아, 맞아. 숨바꼭질 할 때도 재밌었는데. 나는 기린이 원래 모습도 멋졌던 것 같아. 너희 내 있는 그대로의 모습이 좋았구나. 우린 네가 어떤 모습이어도 좋아. 맞아, 맞아. 얘들아, 잠깐만. 내가 다시 원래대로 돌아갈 수 있는 방법이 있는지 찾아볼게. 아무래도 수상해. 어? 이건 기린의 목이잖아. 그럼 돈트가? 기린아, 어쩌지 목을 잃어버린 것 같아. 뭐라고? 그럼 난 이제 영영 긴 목으로 되돌아갈 수 없는 거야? 하지만 넌 목이 짧아지고 싶어 했잖아. 돈트, 기린아! 펀트! 내가 들어보니 기린이 다시 긴 목을 되찾고 싶어하는 것 같은데. 맞아. 돈트, 네가 기린의 목을 짧게 해준 거야? 이번에 내가 한 게 아니라 기린이 해달라고 부탁했어. 왜 거짓말을 한 거야? 펀트는 동물의 모습이 바뀌는 걸 싫어하잖아. 그래도 거짓말은 나쁘다고. 미안해. 난 목이 짧아지면 친구들과 더 가까워질 거라고 생각했어. 그런데 친구들은 내 외모가 아니라 날 있는 그대로 좋아해주더라고. 그런데 문제가 생겼어. 내가 기린목을 잃어버렸어. 짠! 이거지? 어? 내 목이야! 어? 펀트, 이거 어디서 찾은 거야? 돈트, 너를 뒤쫓다가 네가 흘린 걸 발견했어. 다신 거짓말하지 않는다고 약속하면 원래대로 기린 목을 되돌려줄게. 아, 그게... 응, 펀트. 다시는 거짓말하지도 내 모습을 바꾸지도 않을 거야. 돈트, 어디가? 너도 약속해야지. 나? 어? 알았어, 거짓말 안 할게. 목이 다시 돌아왔어. 고마워, 펀트. 아, 목이 짧았을 때도 괜찮았었는데. 얼른 친구들한테도 보여줘야겠어. 아, 기린, 너의 긴 목은 언제나 봐도 멋져. 돈트, 우린 얼른 가자. 펀트 뿌레.